ކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދުގެ ޕްރޮގްރާމް މިހާ ލަސްވީމަ ފުރަތަމަވެސް ޖެހޭނީ އެ ވާހަކަ ބުނެލަން ތިކުދިން ކައިރީގަ. މިއަދުގެ ޕްރޮގްރާމް މި ކުޑަކޮށް ލަސްވެގެން މި ދިޔައީ މި ހިސާބުން ކަރަންޓު މި ތަނުން ދިޔުމާ ގުޅިގެން. އެހެންވެގެން ކަރަންޓު އައިހާ އަވަހަކަށް ހަމަ ތިކުދިނާ މި ބައްދަލުކޮށްލީ. މިކަހަލަ ޕްރޮގްރާމްތައް މިހެން ގެންނައިރު ނުވަތަ އަދި މިހެން އުޅޭއިރުގަސް މިކަހަލަ ޓެކްނިކަލް މައްސަލަ ދިމާވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މިއަދުގެ ޕްރޮގްރާމް އިންޝާﷲ ކުރިއަށް ދާނީ 5 ގަޑި 45 ވަންދެން. އެހެންވީމަ ހުރިހާ ކުދިންނަށްވެސް މި ދިޔަ ތަންކޮޅު އިންޝާﷲ ލިބޭތޯ ރަމީޒްބެ މަސައްކަތް މި ކުރަނީ. އެއީ ރަމީޒްބެ އެއްވެސް ގޮތަކަށް ބޭނުމެއް ނެތް އެއްވެސް ދުވަހަކީ ތިކުދިންނާ އެއްވެސް ވަރަކަށް ވާހަކަ ދައްކާ ނުލެވި ނުވަތަ ގުޅުން ނުބާއްވާ ނުވަތަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިކުދިންނާ އެއްވެސް ވަރަކަށް ވާހަކަ ދައްކާ ނުލެވޭ ދުވަހަކަށް އެއްވެސް ދުވަހެއް ވުމަކީ އެއީ ރަމީޒްބެ އެއްވެސް ވަރަކަށް ބޭނުންވާ ކަމެއް ނޫން. ޚާއްޞަކޮށް އިސްލާމިކް މިނިސްޓްރީގެ ވަރަށް ބޮޑު އެދުމެއް ތިޔަ ހުރިހާ ކުދިންނާ އެކީގަ ކޮންމެ ދުވަހަކުވެސް ހަވީރުގަ މިގޮތަށް ބައްދަލުކޮށްލުން. އެހެންވީމަ މިއަދު ޕްރޮގްރާމް ކުޑަކުޑަ ތަންކޮޅެއް ލަސްވެގެން މި ދިޔައީ ކަރަންޓުގެ ކުޑަކުޑަ މައްސަލަ ދިމާވުމާ ގުޅިގެން. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަދި ވަރަށް އުފާކުރަން ތިކުދިން މި ލަސްވެގެން ވެސް ވަރަށް ބައިވަރު މެސެޖްތަކެއް ރަމީޒްބެމެންނަށް ލިބުނު. އެހެންވީމަ ވަރަށް އުފާކުރަން ތިކުދިން ތިހާ ގާތްކޮށް ރަމީޒްބެމެންނާ ތިބީ، އެކީގަ ތިބީމަ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ގާތްގަނޑަކަށް 10 ވަރަކަށް 11 ވަރަކަށް ކުދިންނާ މިއަދުވެސް އިންޝާﷲ ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރާނަން. އާއްމުކޮށް ޕްރޮގްރާމްގަ އެހާކަންހާ ވަރަށް ކުދިންނާ ގުޅޭތީ މި މަސައްކަތް މި ވާހަކަ މި ބުނެލީ. ކުއްޖަކާ ގުޅެންދެން ރަމީޒްބެ ކަލޭ ވާހަކަ ހަނދާން ކޮށްދޭނަން. މިއަދަކީ ވެސް މިއަދު ތަންކޮޅެއް މެދުން މި ވާހަކަ މި ހަނދާން ކޮށްދޭން ޖެހެނީ. އާއްމު މާނަޔަކީ ޕްރޮގްރާމްގެ ނޫން ގަޑީގެ ގޮތުން. އެހެނަސް ޕްރޮގްރާމްގެ ފެށުމުގެ ގޮތުން މިއަދު ވެސް ހަމަ ހަނދާން ކޮށްލަދެނީ މިއަދާ ހަމަޔަށް، މިއަދުގެ މިވަގުތާ ހަމަޔަށް ފަހަރެއްގަ ކުއްޖަކު ހުރެދާނެޔޭ ޤުރުއާނުން މިންވަރެއް ކިޔަވާ ނުލާ. ހުރެއްޖިޔާމު އަވަހަށް ދުވެފަ، ދުވެފަ ގޮއްސަ އަވަހަށް ގޮސް ދާރޭ މި ހަތިމު ނަގާގެން ހުޅުވާލާފަ އެއް ޞަފްޙާ ނަމަވެސް ކިޔާލެވޭތޯ ބަލަން. ރަމީޒްބެ ގުޅާލަން ދެން މަޑުކޮށްލިޔަސް ވެސް އޭރުން އެއް ޞަފްޙާ ވަރު ކިޔާލެވޭނެ ހީވަނީ. އެހެންވީމަ ރަމީޒްބެ އަބަދުވެސް މި ޕްރޮގްރާމްގަ ހަނދާން ކޮށްދޭ އެއްކަމެއް ހަމަ ގައިމުވެސް އެއީ ތިކުދިންނަށް ޤުރުއާން ކިޔަވަން ނުކިޔެވި ހުރި ކުއްޖަކަށް ނުވަތަ އިތުރަށް ކިޔެވުމަށްޓަކާ ހަނދާން ކޮށްލަދޭނަން. މީގެ ދެ ފައިދާއެއް އޮބަން. އެއީ ތިކުދިންނަށް މި ކިޔެވުމުން ލިބޭ ފައިދާއާ ރަމީޒްބެ ހަނދާން ކޮށްދިނީމަ ތިކުދިން ކިޔަވައިފިއްޔާމު އަދި ރަމީޒްބެ ލިބޭ ފައިދާވެސް. އެހެންވީމަ އެ ބޭނުމުގައި އެއްކޮށް ރަމީޒްބެ މި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާނީ އިންޝާﷲ މި ބުނާހެން މިއަދު ތަންކޮޅެއް ލަސްވީމަ ގާތްގަނޑަކަށް 5 ގަޑި 45 ހިސާބަށް ކުރިއަށް ދާނަން. ގަޑިއެއްހާއިރު ވަންދެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން ތިކުދިން އެންމެ ބޮޑަށް ބަލަންވީ މި ވަގުތުގަ ތިކުދިންނަށް ރަމަޟާން މަހުގަ ގޭތެރޭގަ ކުރެވިދާނެ އެކަކު އަނެކަކަށް އެހީތެރިވުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް. މިހާރު އަނެއްކާ ރަމީޒްބެ ދެން ވާހަކަ ކުރުކޮށްލާފަ ކުރިއަށް ދާނެ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖެއް؟ ސާރާ. ސާރާ. ލައްބަ. ސާރާތަ، ތާރާތަ؟ ސާރާ. ސީނުތަ، ތާތަ؟ ސީނު. ސީނު، ސާރާ ދޯ؟ ސާރާ ތީ މާޝާﷲ ވަރަށް ރީތި ނަމެކޭ. ސާރާގެ ނަން އެހެން ގޮތަކަށް މިސާލަކަށް ބުނަންޖެހިއްޔާމު ކީކޭ ބުނާނީ؟ ސާރާގެ ނަން އިސްލާމުންގެ ތެރޭ، މުސްލިމުން ތެރޭ މަޝްހޫރުވެފަ އޮންނަނީ ކިހިނެއް؟ އިނގޭތަ؟ މީ، އަނެއް، އިބްރާހިމްގެފާނުގެ އަނބިކަނބަލުން. އިބްރާހިމް ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން، މާޝާﷲ. އެހެންވީމަ އެ ނަން ހުރިހާ ވަރަށް ބައިވަރު ކުދިންނަށް ކިޔާ ސާރާ ދޯ؟ ރަމީޒްބެ ދަންނަވަސް އުޅޭ ސާރާ ރަމީޒްބެގެ ގޭގަ ހުންނަ ރަމީޒްބެ ބޮޑުބޭބެ ކިޔާ ކުއްޖެއް ވެސް ސާރާ ކިޔާ ވަރަށް ލޯބި ލޯބި ކުއްޖެއް. އިނގޭ މިހާރު އިންނާނެ ހީވަނީ ޓީވީ ބަލަން ފަހަރެއްގަ. އިންނާނެ އަބަދުވެސް މިހެން ޗިޕްސް ކޮންމެސް އެއްޗެއް މަސްކޮޅެއް އެއްޗެއް ކާލަ ކާލަ. އެކަމް މިއަދު ހީވަނީ ރޯދައިގެން ހުންނާނެ ދޯ؟ ލައްބަ. މި ސާރާ. ލައްބަ. ސާރާ އުޅެނީ ކޮން ސްކޫލެއްގަ؟ އިސްކަންދަރު ސްކޫލް. އިސްކަންދަރު ސްކޫލްގަ ދޯ؟ މިހާރު ދެން ސްކޫލް މިއޮތީ ބަންދުވެފައެއްނު ދޯ؟ ދެން ފިލާވަޅުގެ ކަންތައް ކިހިނެއް އަނެއް މެނޭޖް ކުރަނީ ނުވަތަ ތަރުތީބުކޮށް ކުރިއަށް ގެންދަނީ؟ މި އޮންލައިންކޮށް އަނެއް ކިޔަވަނީ. އޮންލައިންކޮށް މިހާރު ކިޔަވަނީ ދޯ؟ ލައްބަ. ދެން އޮންލައިންކޮށް ކިޔެވުމާ އާއްމުކޮށް ސްކޫލަށް ދިޔަ ކިޔެވުމާ ހުންނާނެތާ ވަރަށް ބޮޑު ތަފާތެއް ދޯ؟ ލައްބަ. މިސާލަކަށް ވަރަށް ޒަމާން ވަންދެން ހަމަ މިހެން ކިޔަވަން ޖެހިދާނެ އިނގޭ ފަހަރެއްގަ. އެހެން ވެއްޖިޔާމު އެކަމަށް ތައްޔާރުތަ ނޫނީ މިގޮތް އޯކޭތަ؟ އެހެން ވެސް ދެން ކިޔަވާނެ ދޯ؟ މާޝާﷲ. އެއްވެސް ގޮތަކަށް ހިތްވަރު ދޫކޮށްނުލާތި. އަދި މިނޫން އެހެން ހާލަތެއް ވެސް އައިސްދާނެ. ތިޔަށްވުރެން އަދި ތަންކޮޅެއް ދަތި ހާލަތެއް ވެސް އައިސްދާނެ. މިހާރު ދެން އަނެއް އެހާ ދައްޗެއް ނޫން އަސްލު ދޯ؟ މި ޓެލެކްލާސްތައް މިހެން ނަގަމުން ދާއިރު ވަރަށް ރަނގަޅަށް އެކަމަސް ކުރަނީ. އަދި މިއަށްވުރެ ދަތި ހާލަތެއް ވެސް އައިސްދާނެ. އައިސިއްޔާ ވެސް ކިޔެވުން ދޫކޮށްނުލާތި. އިނގޭ؟ ލައްބަ. އިންޝާﷲ. ހިނގާ ބަލާލަމާ ދޯ ސުވާލު. ލައްބަ. މިއޮތީ ވަރަށް ފަސޭހަ ސުވާލެއްހެން ހީވަނީ އިސްކަންދަރު ކުއްޖަކަށް ވެއްޖިއްޔާމު އިނގޭ. ސުވާލަކީ ނަމާދުގެ ޒިކުރުތަކުގެ ތެރެއިން ކޮންމެވެސް ޒިކުރެއް ކޮށްލަދޭންވީ ނުވަތަ ކިޔާލަދޭންވީ. ފުރަތަމަ ހަދަންވީ ގޮތަކީ މިސާލަކަށް އަނެއް ރުކޫއެއް އިނގޭ މިސާލަކަށް. އެހެން ވެއްޖިއްޔާމު ހަމަ އައްލާހު އަކްބަރު ކިޔާފަ ރުކޫއަށް ދާނީ. ގޮއްސަ ދެން އަޅެ މި މާކަޔަކީ އައްލާހު އަކްބަރު ތަކްބީރު ކިޔާފަ ދެން އެ ޒިކުރު ކިޔާލަން. އޭރުން އަވަސްވާނެ، ފަސޭހަވާނެ. ކިޔަންވީ. ހަމަ ހުރެލާފަ ކިޔަންވީ ކުޑަކޮށް އުނދަގޫވާނެ. އެކަމަ އައްލާހު އަކްބަރު ކިޔާލާފަ ދެން ފަށައިފިއްޔާ މާ އަވަސް ދާނެ. ކިޔާލަބަ. އައްލާހު އަކްބަރު. ދެން އަންނާނެ ވަރަށް ފަސޭހައިން. سبحان ربي العظيم بحمده. سبحان ربي الأعلى بحمده. މާޝާﷲ. ތި ކޮން ދެތަނެއްގެ ދުޢާއެއް ތި؟ އެއީ ރުކޫޢުގަޔާ ސަޖިދައިގަ. ރުކޫޢުގަޔާ ސަޖިދާގަޔާ. ސަޖިދަޔަކީ މީ ކޮން މަހައްލެކޭ؟ މިސާލަކަށް އިސްކަންދަރު ކުއްޖެއްވީމަ ތަންކޮޅެއް ބޮޑުހެން ހީވީމަ ރަމީޒްބެ މި ސުވާލުތައް މި ކުރަނީ، އިސްލާމް ސުވާލުތަކެއް މި އަންނަނީ އިނގޭ. ސަޖިދާގެ މަހައްލަކީ ކޮން މަހައްލެކޭ މިސާލަކަށް ބުނާނީ؟ ނިތްކުރި. ސުވާލެއްގަ ޔަގީނުވެސް އަންނާނެ ސަޖިދާގެ މަހައްލުގަ އޮންނަ، މިސާލަކަށް ސުވާލުގަ އަންނާނެ ޔަގީނުވެސް މި ސަޖިދާގަ އޮންނާނީ ކިތައް ގުނަވަނުގެ މައްޗަށް؟ ހަތް ގުނަވަން. ހަތް ގުނަވަން. އަޅެ ގުނާލަދީފާނަންތަ؟ އެއީ ނިތްކުރިއާ، ދެއަތްތިލަޔާ، ފައިގެ އިނގިލިތަކާ، ކަކޫ، ކަކުލާ، ނޭފަތާ. ނޭފަތް ލީމަ އެހެންމަ ނިތްކުރިއާ ނޭފަތާއި އެކެއް ދޯ؟ އެހެން ވަނީ. އެހެން ރަމީޒްބެ ކުރިން ނޭފަތް ނައިމަ އެހެންވެ އާދޭތޯ ބަލަން ވެގެން މި މަޑުކޮށްލީ ހަމަ އިނގޭ. ވަރަށް ރަނގަޅު މާޝާﷲ. ރަމީޒްބެ ބުނީ އިސްކަންދަރުގެ އާންމުކޮށް ހުރިހާ ސްކޫލްތަކުގެ ކުދިން ވަރަށް މޮޅުވާނެ. އެހެންވީމަ އިނގޭ. ދެން ރަމީޒްބެގެ ނަސޭހަތަކީ މިއަދުގެ ޤުރުއާނުން މިހާރު އެއްވެސް މިންވަރެއް ކިޔަވާލައިފިންތަ؟ ލައްބަ. ކިޔަވާލައިފި، މާޝާﷲ. މި ޕްރޮގްރާމަށް ގުޅޭ ހުރިހާ ކުދިން ކައިރި ރަމީޒްބެ އަހާނަން މި ހިސާބަށް އަންނައިރުގަ ޤުރުއާން ކިޔަވައިފިންތޯ؟ އެހެންމަ ގުޅޭން އަނެއް ނަން ނޯޓް ކުރާ ހުރިހާ ކުދިން ވެސް ވާނެ ކޮންމެސް މިންވަރެއް ކިޔާލެވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއް ޕްރޮގްރާމް ގުޅައި ވަކިވެލާނަމޭ އިނގޭ. ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާފަ ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވާނެ. ފޯނު މިކޮޅުން ހަމަ ގުޅާއިރަށް ވަގުތުން ފޯނަށް ޖަވާބު ދިނުމަށްޓަކާ ތައްޔާރުވާން. އެހެންވީމަ، މިކޮޅުން ފަހަރެއްގަ އެއްކަލަ ކުރިން ވެސް ރަމީޒްބެ އަބަދު މި ވާހަކަ މި ދައްކަނީ ކުޑަކޮށް މިހެން ތަކުރާރު ވާތީ މި ވާހަކަ. މި ފޯނު ނުނަގައިގެން ކުޑައިރުކޮޅެއް ވެއްޖިއްޔާމު ވަރަށް ބައިވަރު ކުދިންގެ ވަގުތުން ވަގުތުތަކެއް އެ ގެއްލެނީ. އެހެންވީމަ އިނގޭ. ދެން ޤުރުއާންގެ ވާހަކަ ދައްކާއިރު ގާތްގަނޑަކަށް މިހާރު މިއޮތީ ރަމަޟާން މަހުގެ ހަ ރޯދަ ހިފި، ހަތްވަނަ ރޯދަ ގާތްގަނޑަކަށް މިހާރު މިއޮތީ ނިމުމަކާ ހަމައަށް އައިއްސަ. އެހެންމަ މިހާ ހިސާބަށް އަންނައިރު ބައެއް ކުދިންނަށް ހޯދާނެ ފަސް ފޮތް ކިޔާލެވިފަ، އަނެއްބައި ކުދިންނަށް ހަމަ ބަރާބަރު ހަތް ފޮތް ކިޔާފަ ވެދާނެ. ނޫނީ އަދި ހަ ފޮތް ކޮންމެސް ވަރެއް ކިޔާފަ ވެދާނެ. ނޫނީ ފޮތެއް ވެސް ކިޔާލެވިފަ ވެދާނެ. މާނަޔަކީ މި ހިސާބަށް ރަމީޒްބެގެ އެންމެ ބޮޑު އުއްމީދަކީ މި ހިސާބަށް އަންނައިރުގަ ޤުރުއާނުން އެއްވެސް މިންވަރެއް ނުކިޔަވާ އެއްވެސް ކުއްޖެއް ނުހުންނާނޭ. މިހެން ބުނެލުމުގެ ފަޚުރު ދިވެހިރާއްޖެއަށް ލިބިގެން ވާނެ. ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ ދިރިއުޅޭ ހުރިހާ ކުޑަކުދިންނަށް، ޚާއްޞަކޮށް އަތޮޅު ތެރޭގެ ކުދިންނަށް ހަމަ ޔަގީނުން ވެސް މި ފަޚުރު ލިބޭނެ. އެކުދިންނަކީ ނުވަތަ މާލެއާ އަތޮޅާ ހިމެނޭ ގޮތަށް ހުރިހާ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގެ ކުޑަކުދިންނަކީ އާންމުކޮށް 10 އަހަރުން ދަށް. މި ޕްރޮގްރާމަކީ އެގޮތަށް މި ގެނެވޭ ޕްރޮގްރާމެއް. 10 އަހަރުން ދަށުގެ ކުދިންނަށް ގެނެވޭ ޕްރޮގްރާމަކަށް ވާތީ، 10 އަހަރުގެ ދަށުގެ ހުރިހާ ކުދިންނަކީ ގިނަ ރަށްރަށުގަ އާންމުކޮށް ޤުރުއާނުގެ އަހުލުވެރިންނޭ އަޅުގަނޑަށް ރަމީޒްބެ ބުނެވޭނީ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ނީމް. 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 މިސާލަކަށް ނީމް ކައިރީ ކުއްޖަކު ބުނިއްޔޯ ސުވާލެއްގެ ގޮތުން ނޫނީ މި ހަމަ އަހާލަނިއްޔޯ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ނީމް ކީކޭ ބުނާނީ؟ ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ރަނގަޅު. ދެންމެ ރަމީޒްބެ ސަލާން ގޮވާލީމަ އަނގައިން ނުބުނީ އެހެންވެގެން މި ގަދަކަމުން މި ބުނުވީ އިނގޭ. އެ ފަހަރެއްގަ ހަނދާން ނެތުނީ ކަންނޭނގެ ދޯ. އެހެން އަބަދުވެސް ހަނދާން ކުރާތި ސަލާން ގޮވާލެވިއްޖިޔާމު، ސަލާން ކުރެވިއްޖިޔާމު، ވާޖިބުވާނެ ޖަވާބު ދޭން އިނގޭ. ސަލާން ގޮވުމެއް ނޫން، ސަލާން ބަލައިގަތުން ގޮވާލެވިއްޖިޔާ އިނގޭ. އެހެންމަ އަބަދުވެސް ހަނދާން ކުރާތި ކުއްޖެއް ސަލާން ގޮވާލައިފިޔާ ވާނެ އެ ޖަވާބު ދޭތޯ ބަލަން އިނގޭ. އެއީ ވަރަށް ރީތި ވަރަށް ރަނގަޅު ކަމެއް އިނގޭ. ނީމް. ނީމް ކިހާ ހިސާބުން މިހިރީ ގުޅިފަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. އެހެންމަ ރަމީޒްބެޔާ ނީމާ މީ އެއް އަވަށެއްގެ ދެ ކުދިން މިހާރު އިނގޭ. ނީމް. ނީމް. ލައްބަ. ނީމްގެ އުމުރު ކިހާވަރެއް؟ 5 އަހަރު. 5 އަހަރު. ރަމީޒްބެ މި ޕްރޮގްރާމްގެ އެންމެ ގިނައިން ގުޅެނީ 5 އަހަރު ކުދިންނާ އިނގޭ. އެކޭ އާޔާ ދޮންތިއަކީ ވެސް މީ 5 އަހަރު ކުއްޖެކޭ. ނީމަކީ ވެސް 5 އަހަރު ކުއްޖެކޭ ދޯ. ނީމް. ނީމް އެބަޖެހޭ ނީމަށް ސުވާލު އައުމުގެ ކުރީގަ އަދި ކަމެއް ކޮށްލަދޭން އިނގޭ. ނީމް ކޮށްދޭންވީ ކަމަކީ، ނީމްގެ ރައްޓެހި ކުދިން ތިބޭނެ ދޯ ސްކޫލުގެ ކުދިން ވެސް. އެކުދިން މިހާރު އެބަތިބި ޓީވީ ބަލަން އިނގޭ. އެކުދިން ކައިރި ބުނެދޭންވީ ނީމް މިއަދު ހޭލައިގެން މިއަދާ މިވަގުތާ ހަމަޔަށް ކުރި ހުރިހާ ކަމެއް. ފުރަތަމަ ހޭލީއޭ، ދެން ލޯ އުނގުޅާލީއޭ. މިހާރު ލޮލުގަ އަތެއް ނުލާނެ ދޯ؟ ސޮރީ. އެހެންވީމަ ހޭލައިގެން ފުރަތަމަ މި ހިސާބަށް އައިސް އެއް ދުވަސް ކިޔާދެވޭ. މި ހިސާބަށް އަންނަންވީ ހަމައެކަނި މިއަދު ހޭލައިގެން. ނީމްގެ ރައްޓެހިން މިހާރު ތިބޭ އަޑުއަހަން. ބަލަން. ފައްޓާ، ފުރަތަމަ ހޭލީ. ފުރަތަމަ ހޭލީ. ފެންވަރާފަ ދެން. ދެން ސައިބޮއި. ސައިބޮއިންތަ ހެނދުނު؟ ދެން ހެދި ގޮތަކީ ލިޔުނީ. ލިޔުނީ. ކޯޗެއް ލިޔުނީ؟ ފޮތުގަ. އާހާ. ދެން؟ ދެން ކީއްކުރީ؟ ސައިބޮއި. ސައިބޮއި. ދެން ކީއްކުރީ؟ ސްކޫލް އާންޓީއަށް ގުރުއާން ރިކޯޑް ކުރި. އެހެންތަ؟ ގުރުއާން ރިކޯޑްކޮށްފަ ދޯ މިހާރު ފޮނުވަން ޖެހެނީ. ރަމީޒް ބޭމެންވެސް ވާނެ ގުރުއާން ރިކޯޑްކޮށް ފޮނުވަން އިނގޭ. އިރުކޮޅެއް ވެއްޖެ އަނެއް. އިރުކޮޅެއް ވެއްޖެ މި. ކިޔަވާ ނިމިގެން އަދި އިރުކޮޅެއް ވެއްޖެ މިހާރު. އެހެންތަ؟ ގުރުއާން ކިޔަވާ ނިމިގެން މިހާރު އަދި އިރުކޮޅެއް ވެއްޖެ ދޯ؟ އެހެންވެ ވަރަށް ފަހުން އަދި ގުރުއާން ކިޔެވި ތިހިރީ. އެހެންވީމަ ރަމީޒް ބޭ މިހާރު ތިހެން ބުނީމަ ވަރަށް އަޑުއަހާލާ ހިތްވެއްޖެ ރީމްގެ ކިޔެވުން. ހިނގާ ބަލަ ކުޑަކުޑަ ތަންކޮޅެއް ކިޔަވާލަމާ ދޯ؟ ރައިވަރެއް ކިޔާދޭނަން. ރައިވަރެއް ކިޔާދޭނަން. ހިނގާ އެހެންވެއްޖެއްޔާ ރައިވަރުވެސް ކިޔާލަމާ ދޯ؟ ރަމީޒް ބޭ މިހާރު މި އަޑުއަހައިތުނަ އިނގޭ. ވަން ޓޫ ތްރީ ކިޔާ ފައްޓަނީއޭ. ވަން، ޓޫ، ތްރީ، ފައްޓާ. ހީކުރަނީ މީ ތެދޭ، ވީވެޔޮ ވެހާލީ ތެރޭ. ވީ ކަމަކު ކުކުޅެއް ހަޅޭ، ނިތަށް ކިހިނެއް އަލި ވީލޭ. ރީތި ނަލަ އަޑުފުޅުން ލެއްގޯ، ވީމާ ނޫންތަ ހާލެއްގޯ. ނިމުނީ ދޯ އެ؟ ކޮން ކުއްޖެއް ތީ އަނެއް ދަސްކޮށްދިނީ ރައިވަރު؟ މަންމަ. މަންމައަކީ ދިވެހި ޓީޗަރެއްތަ؟ ނޯ، މަންމައަކީ ހަމަ މަންމަ އެއްވެސް ކަމެއް ނުކުރޭ. މަންމައަކީ ހަމަ އޯޑިނަރީ ކުއްޖެއް. މަންމައަކީ ހަމަ އޯޑިނަރީ ކުއްޖެއް. ހަމަ މަންމައަކީ ހަމަ މަންމަ ދޯ، ދިވެހި ކުއްޖެއް ވެސް ނޫން. މަންމަ ކީއް ކުރަނީ ގޭގެ އެންމެ ގިނައިން؟ ކައްކަނީ. ދެން ކޯންޗެއް އެންމެ މީރު އަނެއް ކައްކާ އެއްޗެއް ދެއްތޭނެ ރީމްއަށް؟ މަންމަ ކާ އެއްޗެއް ކައްކާ. ކަރާފަނި. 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 އެހެންތަ؟ މިކޮޅުގެ ރަމީޒް ބޭވެސް ކަރާފަނި ބޮމޭ. ވަރަށް މީރު އެއްޗެކޭ ރަމީޒް ބޭ ކަރާފަނިއަކީ. މާހިރު ބޭ ވަރަށް މީރުވާނެ ކަރާފަނި ހަދާ. އިނގޭ ފޮނުވާދޭނަން އެއްދުވަހަކު. އިނގޭ މާހިރު ބޭ ލައްވާ. ދެންމެގެ މަންމަ. ކީކޭ؟ އެއީ އެހެން ވާހަކައެއް ދޯ؟ ރީމް. ރީމަށް އެހެންވެ މިހާރު ސުވާލެއް ގެނެސްދޭންވީތަ ނުގެނެސްދޭންވީތަ ރީމަށް؟ ރީމެއް ނޫން، ނީމް. NEEM، ނީމް. ނީމް ދޯ؟ އަދި ކިރިޔާ މި އެނގުނީ ނީމްކަން. ނީމް ދޯ؟ NEEM ދޯ؟ ރަނގަޅު. ޓޫ އީ. ޓޫ އީ ދޯ؟ ރަމީޒް ތަންކޮޅެއް ގިނައިން އަދި ފަރިގެ. NEEM. ޓޫ އީ ދޯ؟ ލައްބަ. ރަމީޒް ބޭ ކުޑަކޮށް އޮޅުނީ އިނގޭ. ކޮންމެއަކަސް ވަރަށް އުފާވެއްޖެ ރަމީޒް ބޭ ނީމްއާ ބައްދަލު ވީމަ އިނގޭ. މިހާރު ދެން ރަމީޒް ބޭ މި ހިތަށް އަރަނީ ނީމް ކައިރި ބުނެލާނީއޭ ސުވާލެއް ދައްކާލަންވީހޭ، ނުދައްކާލަންވީހޭ، ނުދެއްކިޔަސް ދެއްކިޔަސް މިހާރު ނީމް މި ހުރިހާ ކުދިންނަށް، ޓީވީ ބަލާ ހުރިހާ ކުދިންނަށް ތިދިން ހަދިޔާއިން މިކޮޅުން ހަދިޔާއެއް ލިބޭވަރު ވެއްޖެ. ކިހިނެއް ހަދާނީ؟ ސުވާލު ދައްކާލަންވީތަ؟ ލައްބަ. އޯކޭ، ދައްކާލަނީ އިނގޭ ނީމްގެ ސުވާލު. ނީމްގެ ސުވާލަކީ، އެންމެ ފަހުގެ ރަސޫލަކީ ކޮބާ ހެއްޔޭ؟ ޢީސާ ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ނޫނު. ނޫނުގަ އޮތީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަޅެ ބަލާލަނީ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. ނީމް. އެހެންވީމަ ނީމަށް މިހާރު މިއޮތީ ދެގޮތުން ވެސް ހަމަ މި އިނާމު ލިބޭގޮތް ވެފައޭ ދޯ؟ ނީމް. ލައްބަ. އެހެންވީމަ ޔަގީން އިންޝާﷲ ރަމީޒް ބޭ މި ކަންތައް ކޮވިޑު ކަންތައް ނިމުނީމަ އިންޝާﷲ މި ފޮނުވާދޭނަން އިނާމު. އިނގޭ ނޫނީ ގުޅާދޭނަން ހަދަންވީ ގޮތެއް އަހާލަން. އިނގޭ؟ ލައްބަ. އެހެން މިވަގުތަށް ވަކިވާން. ވަރަށް އުފާވެއްޖެ ރައިވަރު ކިޔާދީމަ އިނގޭ. އަދި ވާނެ އެހެން ދުވަހަކުން ރައިވަރު ކިޔާދޭން ގުޅާ. ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ކުރިއަށް ދާނީ 5:45 ހިސާބަށް. 5:45 ހިސާބަށް ކުރިއަށް ދާއިރުގަ ހަމަ ކުރިން ވެސް ތިކުދިން މަސައްކަތް ކުރި ގޮތަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނީ 7924881 ނަންބަރު ފޯނަށް. ގާތްގަނޑަކަށް މިއަދުވެސް ރަމީޒުބެ ކޮންމެސް ވަރަކަށް މި ހަނދާން ކޮށްލަދެވިއްޖެ ޤުރުއާންގެ ވާހަކަ ދޭތެރެ ދޭތެރެ ރަމީޒުބެ މި ހަނދާން ކޮށްލަދެނީ. ދެންމެގަ ނީމް ކަހަލަ ލޯބި ލޯބި ރަނގަޅު ކުއްޖަކާ ދިމާވޭތޯ އަދިވެސް މި މަސައްކަތް ކުރަނީ. ރާވަރުވެސް ކިޔާލަދެވިފި، ޤުރުއާން ވެސް ހަމަ ދެންމެގަ ކިޔަވާ ނިންމާލީ. ދެން އަނެއްކާ މަންމަ ވެސް އެހީވޭ، ކަރާފަނި ނުލާހިކު މީރު. އެކަހަލަ ރަނގަޅު ކުއްޖަކާ ދިމާވޭތޯ ރަމީޒުބެ މަސައްކަތް މި ކުރަނީ. އިނގޭ؟ އިންޝާﷲ އަދިވެސް ގުޅޭތޯ މަސައްކަތް ކުރާނަން. މިހާރު އެބަ މަސައްކަތް ކުރޭ ކުއްޖަކާ ގުޅޭތޯ. އޭ ކުރީގަ ރަމީޒުބެ މި ޕްރޮގްރާމްގެ ވާހަކައެއް ބުނެލާނަން. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތިކުދިންގެ މި ރަމަޟާން މަހުގެ މި ހަވީރު، އާއްމުކޮށް ތިކުދިން ހަވީރު އެހެން ރަމަޟާން މަސްތަކުގަ ބައްޕަޔާއެކީ ދުއްވާލަން ދާނެ، ނޫނީ ބޭރަށް ކޮންމެސް ތާކަށް މިހެން ކުޅެލަން ބަލާލަން ދާނެ. އެކަމަކު މި ރަމަޟާން މަހުގަ މިއޮތީ ގޭގަ ތިބެން ޖެހުނިފަ. އެހެންވީމަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މިނިސްޓަރު ކުދިންނާ ހުރިހާ ކުދިން ވެގެން މި ސްޓޫޑިއޯ ކުދިންނާ ހުރިހާ ކުދިން ވެގެން މި ނިންމީ ތިކުދިންގެ މި ގަޑި އެއްގަޑިއިރެއްހާއިރު ހަވީރުގެ މި ވަގުތުކޮޅު ވަރަށް ފައިދާހުރި ގޮތުގަ ކުރިއަށް ގެންދެވޭތޯ، ފޫހި ފިލުވާލުމާ އެއްކޮށް، މުނިފޫހި ފިލުމާ އެއްކޮށް ކުރިއަށް ގެންދެވޭތޯ، އެޑިއުކޭޝަނަލް ގޮތަކަށް މި ކިޔެވުމުގެ ބައިވެސް ހިމެނޭ ގޮތަށް ތިކުދިންނާ އެއްކޮށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް ޕްރޮގްރާމެއް ރާވަން. އެހެންވެގެން ރަމީޒުބެ ހިތަށް އެރި ރޯދަ ކުދިން އުޅޭނޭ ވަރަށް ބައިވަރު. އެހެންވެގެން ހިނގާށޭ ރޯދަ ކުދިން ގެންނަމާޅެ. އެހެންވެގެން މި ޕްރޮގްރާމަށް ރޯދަ ކުދިން ވެސް މިއޮތީ ދެވިފަ. އެހެންމަ މި ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކުޑަކޮށް ބުނެލެވިއްޖެ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ބައްބާ. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ޝައިހާން. އައިހާމް. ޝައިހާން. ޝައިހާން ދޯ؟ ޝައިހާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެންތަ؟ ހުޅުމާލެ. ހުޅުމާލެ. ހުޅުމާލެ މިހާރު ގޭ މިހެން ދޮރުން މަގުމަތި ބަލާލާއިރު ކިހިނެއް ކޮން މަންޒަރެއް ފެންނަނީ؟ ޝައިހާން. އެއްވެސް މީހެއް ނުފެނޭ ދޯ؟ އެއްވެސް މީހަކު ނުފެނޭ. އެއްވެސް މީހެއް ނުފެނޭ. ހުރިހާ ކުދިން ބަސް އަހައިގެން މިވަގުތު ގޭގަ ތިބީ ދޯ؟ ވަރަށް ރަނގަޅު. ޝައިހާން. ޝައިހާން އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ގާޒީ ސްކޫލްގަ. ގާޒީ ސްކޫލްގަ ދޯ؟ ގާޒީ ސްކޫލްގަ މިހާރު ކިޔެވުން ކިހިނެއް ކުރިއަށް ގެންދަނީ؟ ޓެލެ ކްލާސް ގޮތަށްތަ ކުރިއަށް ގެންދަނީ؟ ޓެލެ ކްލާސް. ޓެލެ ކްލާސް. ބައްޕަ ކީއް ކުރަނީ؟ ބައްޕަ އުޅޭތަ ގޭގަ؟ ނޭ. ބައްޕަ ކޮންތާކު؟ މަގުމައްޗަށް ބައްޕަ ދިޔަ. ބައްޕަ ކައިރި ބުނާ ގެޔަށް އަންނަހަރެ ގުޅާފަ. މިތާ. މި ތިތާނގަ ހުރީ. ބައްޕަ ހީވަނީ ކޮންމެސް ތަނަކަށް ދިޔަ ގޮތަށް އަނެއްކާ. ރަމީޒްބެ ކައިރިއަށް ގޮއްސަ. ރަމީޒްބެ ކައިރިއަށް ކިޔާފަ ދިޔައީ. އަދި އެއްނުވަން އާދެ ގައިމު. އަދި ލައްވާނު ދެނިކަން މި ހިސާބަށް ދޯ. ޝައިހާން. ބައްބާ. ޝައިހާނަށް އެންމެ މީރުކޮށް، މިސާލަކަށް ޝައިހާން ބޭނުންވިއްޔޯ ކެއުމަކަށް ދާން. ދެން އެ ކެއުމަކަށް ދައުވަތު ދިން ކުއްޖާ މި ބުނިއްޔޯ މިއަދު ކެއުމަށް ހުންނާނީ ޝައިހާން ބޭނުން އެއްޗެކޭ. ދެން ޝައިހާން ކޯންޗެއް ބުނާނީ؟ އެންމެ ބޭނުން އެއްޗެކޭ، ޝައިހާން އެންމެ ބޭނުން އެއްޗެކޭ މިއަދު ކާން ލިބޭނީ. ދެން ޝައިހާން ކީކޭ ބުނާނީ؟ ކޮން އެއްޗެއްގެ ވާހަކަ؟ ހަވާދުލީ ޕިއްޒާ. ޕިއްޒާ؟ އެއީ ޝައިހާން އެންމެ މީރު އެއްޗަކީ. ކޮންކަހަލަ ޕިއްޒާއެއް އެންމެ މީރީ؟ ޕިއްޒާ ހުންނާނެ ކުޅި ޕިއްޒާޔާ، ފޮނި ޕިއްޒާޔާ، ހިތި ޕިއްޒާޔާ، ލޮނު ޕިއްޒާޔާ، ހުތް ޕިއްޒާޔާ. ކޮންކަހަލަ ޕިއްޒާ އެންމެ މީރީ؟ އައިސްކްރީމް ޕިއްޒާ ކޭންތަ؟ ކުޅި ޕިއްޒާ. އަ؟ ކުޅި ޕިއްޒާ. ކުޅި ޕިއްޒާ. ވަރަށް ކުޅިކޮންތަ ކަނީ؟ ވަރަށް ކުޅިކޮންތަ؟ ކުޑަކޮށް. ކުޑަކޮށް ކުޅިކޮން ކަނީ ދޯ؟ މާ ކުޅިކޮން ނުކަންޖެ، ގިނަ ކުޅިކޮން ކަންޏާ މުސްކުޅިވާނެ. އެހެންވީމަ އިނގޭ؟ އަވަހަށް މުސްކުޅިވާނެ މާ ގިނަ ކުޅިކޮން ކައިފިއްޔާމު. އިނގޭ؟ ޝައިހާން. ލައްބަ. ދެންމެގަ ވަރަށް ރީތިކޮށް ކުއްޖަކު ރައިވަރެއް ކިޔާލަދީފިއެއްނު ދޯ؟ އެކަހަލަ އަޅެ ކޮންމެސް ކަމެއް ޝައިހާނަށް ކޮށްލެވިދާނެތަ؟ މިސާލަކަށް ގުރުއާން ކިޔެވުން ވިޔަސް، މަދަހައެއް ކިޔާލުން ވިޔަސް، ރައިވަރެއް ވިޔަސް، ބަނޖެއް ވިޔަސް، ކާއެއް ވިޔަސް. އިނގޭތަ؟ ކިޔަވާދޭ. ކިޔަވާދޭނީ. އަޅެ ކިޔާލަދީބަ ތަންކޮޅެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن ކުފޫ ކުފުވަން އަޙަދު. ވަރަށް ރަނގަޅު، ވަރަށް ރީތި، މާޝާﷲ. އިނގޭ. މި ބޮޑުވެގެން ވާނީ ކޮންކަހަލަ ކުއްޖަކަށް؟ ޝައިހާން. ޝައިހާން ބޮޑުވެގެން ވާނީ ކޮންކަހަލަ ކުއްޖަކަށް؟ ޕައިލެޓަކަށް. ޕައިލެޓަކަށް؟ ލާ އިލާހަ އިއްލައްލާހް. ޝައިހާން، އެހެންވީމަ ވާނެ ރަމީޒްބެ ގޮވައިގެން ކޮންމެސް ތަނަކަށް މި ދާން އިނގޭ. މިހެން ކުޑަކޮށް ދުއްވާލެއް ނަމަވެސް. އިނގޭ ޝައިހާން. ލައްބަ. ޝައިހާން. ދެން މިއޮތީ އަސްލު ޝައިހާންގެ މަސައްކަތް. އިނގޭ؟ ޝައިހާން، ތައްޔާރުތަ؟ ލައްބަ. ޝައިހާން މަސައްކަތް ދައްކާލަނީ. މިހާރު މިއޮތީ ބައިވަރު އެއްޗިހިތަކެއް، އެކަމަކު އަޑެއް އަންނާނެ، އެއީ ކޮން އަޑެއްތޯ ބުނަން ވާނީ. އިނގޭ؟ ކަންފަތުގެ ޓެސްޓު އަދި ކިރިޔާ މިއަދު މިއައީ. އިނގޭ؟ އަޑު އިއްވާލަނީ. އަޑު އިވޭތޯ ބާ؟ ޝައިހާން؟ ނީވޭ. ނީވޭ؟ ހުރޭ. އަދި އިވޭނެ އަޑު އިނގޭ. މިހާރު އިވޭ. ނީވޭ. ނީވޭ. ކޮންމެސް ކަމެއް ދިމާވި ކަންނޭނގެ ދޯ. އަޅެ ހިނގާބަލަ އަދި އެއްފަހަރު އަޑު އިއްވާލަމާ. މިއަދު މި ކަރަންޓު ގޮސްގެން ވަރަށް ބޮޑު ކަންތައްތަކެއް ވިޔޭ. އެހެންވެގެން. މީ ކޮން އަޑެއްތަ؟ މިހާރު މިވެ ރަމީޒްބެ ގާމިސް. ކޮން އަޑެއް؟ އެމްބިއުލާންސް. އެމްބިއުލާންސް ކަހަލަ އަޑެއް ދޯ؟ ސައިރެން އަޑު ދޯ؟ ދެން މި އަޑު އަންނަން ހެދީމަ މަގުމަތީގަ ދުއްވާ ކުދިން ކީއް ކުރަން ޖެހޭނީ؟ އަވަހަށް ތަން ދައްކަން ޖެހޭނީ ދޯ؟ ވަރަށް ރަނގަޅު. އިނގޭ އަނެއްކާ އަނެއް އަޑު މި އިއްވަނީ. އިނގޭ އަޅައްޗޭ. އަޑު އިވޭ؟ އަޑުގަ އުޅޭން ހީވަނީ ކަމެއް ދޯ؟ އަދި ނީވޭ. މިހާރުސް ނީވޭ. ކުކުޅު. ކުކުޅުތަ ހާތަ؟ ހާ. ހާ. ކުކުޅުސް ގޮވާނީ ހަމަ މިގޮތަށްތަ؟ ނޯ. ކިހިނެއް ކުކުޅު ގޮވާނީ؟ އަޅެ ކުކުޅު ގޮވާގޮތަށް ގޮވާލަދީބަލަ. އިނގޭތަ ގޮވަން؟ ކާ، ކާ. ކާ، ކާ، ކާ. އެގޮތަށް. ޝައިހާން މާޝާﷲ ވަރަށް މޮޅު އިނގޭ. ޝައިހާން އެމަ ވަރަށް ރަނގަޅު. ޝައިހާންގެ ދެ އަޑުވެސް ރަނގަޅު. އަނެއްކާ ދެން ތީ ކިޔަވާދިނުމަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނެ. އަނެއްކާސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ މިއުޅެނީ އިނގޭ. ޝައިހާން. ލައްބަ. ވާނެ އެހެން ދުވަހަކު ބައްޕަ އައިމަ ރަމީޒްބެ ހަމަ ބައްޕަ ފޯރާފިޔާ ރަމީޒްބެ ބުނާނެ ޝައިހާން ބުންޏޭ މިހާރު ކިތަންމެ ދުވަހެއް ވެއްޖެ މިކޮޅަށް އައިސްތާ ދޯ؟ އައިތާ އެކަމަ ރަމީޒްބެ ހަމަ އަދިވެސް ނުއާދޭ. އަނެއްކާ މަގުމަތި އެޅީބާ ދޯ؟ ބަލާލަމާ ރަމީޒަށް ގުޅާލާނެ އަޅެ ލިބާ ވޭތޯ އިނގޭ. މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހުރިހާ ކުޑަކުދިންނަށްޓަކާ ގެނެވޭ ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމް ވެސް އިންޝާﷲ ރަމީޒްބެ ކުރިއަށް ގެންދާނީ ހަމަ މިކަހަލަ ކޮންމެސް އެންޓަޓެއިން ކަހަލަ ގޮތަކަށް. އަދި މީގެ ތެރޭ ކޮންމެސް އިލްމީ އެކި އެކި މައުލޫމާތު ކޮޅުތައް ވެސް ހިއްސާކޮށްގެން. ކުރިއަށް އޮތްތާނގަ ތަފާތު ވާނެ ޕްރޮގްރާމް އަދި ބައެއް ކަހަލަ ސްޓޭޖް މަތިން ވެސް ބައެއް ކަހަލަ ހަރަކާތްތަކެއް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް، ތަފާތުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ތައްޔާރުވާތި. މިއަދު ދެން ކުޑަކުޑަ މައްސަލައެއް މި ދިމާވީ، ކަރަންޓަށް ދިމާވި ކުޑަކުޑަ މައްސަލައެއްގެ ސަބަބުން ރަމީޒްބެގެ މިއަދުގެ ސިސްޓަމަށް ދެން މިހެން ގޮސް މި ބައެއް ކަހަލަ އެއްޗިއްސަށް ފެށުމާ އެއްޗެހި ލަސްވެގެން މިދިޔައީ. ކޮންމެ ދުވަހަކު އެހެނެއް ދިމައެއް ނުވާނެ އިންޝާﷲ އިނގޭ. ދެން ރަމީޒްބެ އިއްޔެގަ ބުނިން ތިކުދިން ކައިރީގަ މިއަދު ޖަވާބެއް ދޭނަމޭ. ބައެއް ކުދިން ރަމީޒްބެއަށް މެސެޖްކޮށްފަ ހުރީ ކިހިނެއްހޭ އެއްޗިތައް ފޮނުވަން ހަދާނީ އެގޮތަށް ދޯ. އޭގެ ޖަވާބުގަ ރަމީޒްބެ މިއަދު ބުނެލަން އޮތީ މިހާރު ރަމީޒްބެ މި ކިޔާ ނަންބަރުގެ ވައިބަރ ވާނީ އެކްޓިވް ވެފަޔޭ. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިންނަށް ވައިބަރ މެދުވެރިކޮށް އަޑުކޮޅުތައް ވެސް ފޮނުވާލެވޭނެ، ވީޑިއޯ ވެސް ފޮނުވާލެވޭނެ. ދެން ތިކުދިން މިސާލަކަށް ރީތި ފޮޓޯއެއް އޮތިއްޔާ މި ފޮޓޯ ވެސް ފޮނުވާލެވިދާނެ. މިސާލަކަށް ތިކުދިން ކޮންމެސް އެއްޗެއް ކުރަހާލާފަ އޮތީ އެއްކޮށް އޭގެ ފޮޓޯ ފޮނުވާލައިފިއްޔާ ރަމީޒްބެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އެ ފޮޓޯ ތިކުދިން ހުރިހާ ކުދިންނަށް ފެންނަ ގޮތަކަށް ދައްކާލަދޭނަން. އިނގޭ؟ އެހެންވީމަ އެ ވާހަކަ ރަމީޒްބެ އަދިވެސް ތަކުރާރު ކޮށްލާނަން. މިވަގުތު ކުއްޖަކާ ގުޅިފަ ހުރީމަ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައިޝަތު. އައިޝަތު؟ އައިޝަތު ޒަހުވާ ޒައިމް. ޒަހުވާ؟ އައިޝަތު ޒަހުވާ ޒައިމް. ޒަހުވާ ދޯ؟ ޒަހުވާ، ކިހާ ހިސާބަކުން މިހިރީ ޒަހުވާ ގުޅިފަ؟ މާފަންނު. މާފަންނު. ރަމީޒްބެ ހުރިހާ ކުދިން ކައިރީގަސް މި ސުވާލު މި ކުރަނީ ހަމަ އެ ހުރިހާ މާހައުލުގެ ވާހަކަވެސް ކުޑަކޮށް އަހާލަން ވެގެން. ރަމީޒްބެ ހަމަ ކޮންމެ ކުއްޖެއް ކައިރިވެސް ގާތްގަނޑަކަށް އަހާލާނަން ކިހާ ހިސާބަކުން ކޮންތާކުން ކިހިނެއް ހުރި ހުރިހާ ވާހަކައެއް. އިނގޭ؟ މިހާރު ތިހިރީ މާފަންނުން ޒަހުވާއަށް ގުޅިފަ ދޯ؟ ޒަހުވާއަށް ގަހުވާ ވަރަށް މީރުތަ؟ އިނގޭތަ ގަހުވާ؟ އިނގޭ، އިނގޭ، އިނގޭ. ޔަގީން އިނގޭ. އެހެންވެ ތި ހިނިއައީ ދޯ؟ ގަހުވާ އިނގޭ ދޯ؟ ލައްބަ. ވަރަށް މީރު އެއްޗެކޭ ދޯ. އެ ރޯދަ ވިއްލާ ގަޑި އަދި ރަމީޒްބެ ހަމަ ވަރަށް ބޭނުންވާ އެއްޗެއް. އެކަމަކު ދެން މާލެއަކު ނުހުރޭ ވިޔަ ދޯ އެ. މި އަރަބި ކުދިން ގެންގުޅޭ އެއްޗެއް. އެއްވެސް ކުއްޖެއް ދިޔަތަ މައްކާ މަދީނާޔަށް ތި ގޯތިން؟ ނޯ. އަދި ނުދޭ. ނޯ ދިޔަ. މަންމަ، މާމަ، ކާފަ؟ ކޮން ކުއްޖެއް ދިޔައީ؟ ކާފަޔާ މާމަޔާ. ކާފަޔާ މާމަޔާ. ކާފަޔާ މާމަޔާ ހަމަ ޔަގީނުންވެސް އިނގޭނެ ގަހުވާ ރޯދަ ވިއްލާ ގަޑީގަ ރަމަޟާން މަހުގަސް ދޭނެ ކުދިން ވަރަށް ގިނަ. ވަރަށް މީރު އެއްޗެއް އިނގޭ. ރަމީޒާ މިހާރު އެ ވާހަކަ ދެއްކި ސަބަބު އެހެން ވޭ، އެހެން ވޭ. އިނގޭ އެ ވާހަކަ ދެން ބާއްވާ. އެހެންމަ ޒަހުވާއަށް ދެން އެހެންމަ މި ވާހަކައިން ކުރިއަށް ދާން. އިނގޭ ޒަހުވާ. ޒަހުވާ. ލައްބަ. ޒަހުވާގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ. ވާހަކަ ސުވާލު ދައްކާ ދެން ވާހަކަ ކުރިއަށް ދާނެ ދޯ. ޒަހުވާ. ލައްބަ. ޒަހުވާގެ ސުވާލު. ތައްޔާރު؟ ލައްބަ. އޯކޭ. ޒަހުވާގެ ސުވާލަކީ، ރޯދަ ވިއްލާނީ ކޮން އިރަކު ހެއްޔޭ ނުވަތަ ކޮން ވަގުތަކު ހެއްޔޭ؟ އިރު އޮއްސުނީމަޔޭ، އިރު މެދުޖެހުނީމަޔޭ، އިރު އަރައި އެރީމަޔޭ؟ އިރު އޮއްސުނީމަ. އިރު އޮއްސުނީމަ. އަޅެ ބަލާލާން ރަމީޒްބެ އިނގޭ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ރޯދަ ވިއްލާނީ އިރު އޮއްސުނީމޭ. ރަނގަޅު ޖަވާބު އިނގޭ. މިސާލަކަށް އަނެއް ޒަހުވާ. ލައްބަ. މިސާލަކަށް ބަންގިއަކަމު ނުގޮވަޔޯ އަދި އިރު އޮއްސިއްޖެޔޯ ދެން ކިހިނެއް ހަދާނީ؟ ދެން ކިހިނެއް ހަދާނީ؟ ރޯދަ ވިއްލާނީ؟ މިސާލަކަށް ޒަހުވާއަށް ހަމަ ޔަގީން މިހާރު އެހެރީ އިރު އޮއްސިފަކަން. އެކަމަ އަދިވެސް ބަންގިއެއް ނުގޮވާ. ދެން ކިހިނެއް ހަދާނީ؟ ރޯދަ ވިއްލާނީ. ރޯދަ ވިއްލާތި ކޮންމެސް އިނގޭ. ރޯދަ ވިއްލުން އަވަސް ކުރަން ވާނެ. ދެން ބަންގިއެއް ގޮވިޔަސް ނުގޮވިޔަސް އެކަމަކަށް ބަލާނެ ކަމެއް ނެތް. އިރު އޮއްސިކަން ޔަގީން ވެއްޖެއްޔާ ވަރަށް ބޮޑަށް ޔަގީން ކުރަން ވާނެ އެކަމަކު އިނގޭ. މިހެން ބުނީމަ މީ ނުރައްކާ ވާހަކައެއް. އެކަމަކުވެސް ޔަގީން ކުރަން ވާނެ. ޔަގީން ވެއްޖެއްޔާމު ބަންގި ގޮވިޔަސް ބަންގި ގޮވާ އަޑު ނުއިވުނަސް ރޯދަ ވިއްލަންވީ. އިނގޭ؟ ފަހަރެއްގަ ދަތުރެއްގަ މިހެން ދަނީ ނޫނީ މިހެން ބޯޓުގަ މިހެން އުޅެނީ އުޅެނިކޮށް، ކަނޑުމަތީގަސް މިހެން އުޅެނިކޮށް ޔަގީންވީ މިހާރު އިރު އޮއްސިއްޖެކަން. ޔަގީން ވާން ޖެހޭނެ މީގަ. އިނގޭ؟ ޔަގީން ވެއްޖެއްޔާމު ދެން ބަންގި ގޮވާނެ އަޑެއްވެސް އަހާނެ ކަމެއް ނެތް، އަވަހަށް ރޯދަ ވިއްލަންވީ. އިވޭތޯ ބަލާނެ ކަމެއް ނެތް ވާހަކަޔަކީ. އިނގޭ؟ އެންމެ ވަރަށް ރަނގަޅު ސުވާލުގެ ޖަވާބު. އިނގޭ؟ ޒަހުވާ. ލައްބަ. ޒަހުވާ ދެންމެގަ ވަރަށް މިހާރު ވަރަށް ކޮންމެ ކުއްޖެސް ގާތްގަނޑަކަށް އެބަ ކޮންމެސް ކަމެއް ކޮށްދޭ. ޒަހުވާސް ހީވަނީ އެކަހަލަ ކަމެއް ކޮށްދޭން އުޅޭހެން. ދޯ؟ ލައްބަ. ކޮން ކަމެއް ކޮށްދޭނީ؟ ގުރުއާން ކިޔަވަދޭނީ. ގުރުއާން ކިޔަވަދޭ. އަޅެ ހިނގާ ފައްޓަމާ ދޯ. މިއަދު ވަރަށް ގިނަ ކުދިން އެބަ ކިޔަވާލޭ. މިހާރު ގާތްގަނޑަކަށް އަދި އެބަ 20އަކަށް މިނެޓް ޕްރޮގްރާމް ނިމެން. އިނގޭ؟ ކުރިއަށް ގެންދޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله. ކޮން ފިއްޔެއްތޯ؟ ބޮޑެތި ކުދިން ކިޔާއިރުގަސް އުޅޭނީ ސުކުން ޖަހަން އޭގަ. އެހެންވީމަ ވަރަށް ރަނގަޅު މިއަދު ކިޔޭ ދެ ކުދިން ވެސް އިނގޭ ހަމަ. ވަރަށް ރީތި ކިޔަވާލި. ދެން މިއޮތީ އެހެން ވާހަކައެއް އަދި އިނގޭ. މިއަދު މި ހިސާބަށް އައިއިރުގަ ޤުރުއާން ކިޔަވާލައިފިންތަ؟ ދެންމެގަ ނޫން؟ ލައްބަ. ކިޔެވިން ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ރަމީޒްބެ މިއަދު ބައެއް ކުދިން ކައިރި މިހެން އެބަ އަހާލަން ގުރުއާން ކިޔެވިންތޯ. އެއީ މި މައްސަރަކީ ގުރުއާނުގެ މައްސަރު. މިހާރު ނުޖެހޭނެ ބޭރަށް ދާކަށް، މިހާރު ނުޖެހޭނެ ތަން ސްކޫލަށް ދާކަށް، މިހާރު ޓިއުޝަނަށް ދާކަށް ނުޖެހޭނެ. ވަރަށް ބައިވަރު ވަގުތު ލިބޭނެ ދޯ. އެހެންމަ މި ލިބުނު ވަގުތުގެ ބޭނުން ވަރަށް ވަރުގަދައަށް ވާނެ ހިފާލަން. އިނގޭ؟ އޯކޭ؟ ލައްބަ. ޒަހުވާ. ދެން މި އުއްމީދު ކުރަން އަދި އެހެން ދުވަހަކުން މި ޕްރޮގްރާމް ބައްދަލު ވާނެ ކަމަށް އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުންނާ މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ކުޑަކުދިންނަށް ޚާއްޞަ ކޮށްގެން އެކުދިންނަށް މުނިފޫހި ފިލުވުމާ އަދި ކޮންމެސް ވަރަކަށް ޢިލްމީގެ ބައިވެސް ހިމަނައިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ކުރިއަށް އޮތްތާނގަ މި ޕްރޮގްރާމްގެ އެކި އެކި ސެގްމަންޓްތައް ނުވަތަ އެކި އެކި ބައިތައް އިތުރުވެ، މަދުވެ، ބައެއް އެއްޗިހި ތަފާތުވުންތަކެއް ހުންނާނެ. އެހެންމަ ޕްރޮގްރާމް ކޮންމެ ދުވަހަކީ ވެސް ކޮންމެސް ވަރެއްގެ ތަފާތެއް އަންނާނެ ދުވަހެއް. މިއަދު އަނެއް ކަންފަތުގެ ޓެސްޓެއް ވެސް ހަދާލެވިއްޖެ. މާދަމާ ފަހަރެއްގަ ލޮލުގެ ޓެސްޓެއް ވެސް ހަދާލަން ޖެހިދާނެ. އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެކި ދުވަހު އެކި ކަންތައްތައް މި ޕްރޮގްރާމްގަ ވެގެން ދާނެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވާތި. ކޮންމެ ދުވަހަކުވެސް 4 ގަޑި ބައިގަ. މިއަދު މި ބުނާހެން ކަރަންޓުގެ މައްސަލަ ދިމާވެގެން ކުޑަކުޑަ ތަންކޮޅެއް ލަސްވީ. އެހެންނަމަވެސް އެބައި މި ހުރިހާ ޓީވީތަކުގެ ކުދިން ވެސް ވަރަށް ރަނގަޅު ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ އެ ވަގުތު އިތުރުކޮށްލަ ދިނީމަ. އެހެންވީމަ ޓީވީ ވީޓީވީއަށާ މުންނާރު ޓީވީއަށް ވަރަށް އިޚްލާޞްތެރި ކަމާއެކު ރަމީޒް ބޭބެމެން ހުރިހާ ކުދިންގެ ފަރާތުންނާ އަދި މި ޓީމްގެ ފަރާތުން އެ ދެ ޓީވީއަށް ދެ ޗެނެލްއަށް ވަރަށް އިޚްލާޞްތެރި ކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ ގައިމުވެސް ރަމީޒް ބޭބެ މިހެން ޕްރޮގްރާމެއް ހަދާ މިހެން ގެންނަ އިރުގަ އެކުދިންގެ މަސައްކަތްވެސް މީގަ ފާހަގަކުރަންޖެހޭނެ. އެކުދިންވެސް ވަރަށް ބުރަ މަސައްކަތެއް. އެކުދިންގެ އެއާ ޓައިމަކީ ނުވަތަ މި ވަގުތަކީ ތިކުދިންނަށްޓަކާ އެކުދިން ވެސް ހާއްސަކޮށްލާ ވަރަށް ބޮޑު ވަގުތަކަށް ވާތީވެ. މީ އެކުދިންވެސް މި ވިލާ ޓީވީއާ މުންނާރު ޓީވީ ދެ ޗެނަލުން ވެސް ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން ތިކުދިންނަށް ކޮށްދޭ މަސައްކަތެއް. ދެ ޗެނަލްގެ ދެ ހުރިހާ ހީވާގި ހިންގުންތެރިންނަށް ވެސް މި ޕްރޮގްރާމްގެ ޒަރީއާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އައްމާރު. އައްމާރު. އައްމާރު ބިން ދެން ކޮން ނަމެއްތަ ވަރަށް މަޝްހޫރުވާނެ؟ ޔޫސުފްތަ ކިޔަނީ؟ އިނގޭތަ؟ ވަރަށް މަޝްހޫރު ޞަޙާބީއެއް. އައްމާރު ބިން ޔާސިރު. ޔާސިރު. އޯ، ޔާސިރު. ޔާސިރު ބޭބެ އުޅެނީ މިކޮޅުގަ ވެސް. ޔާސިރު ކިޔާ ކުއްޖެއް. އިނގޭ؟ މި އައްމާރު ބިން ޔާސިރުގެ އެއްވެސް ވާހަކައެއް ބުނަން އިނގޭތަ؟ ހަނދާންކޮށްލާތި، ދެން ފަހަރަކުން ވާނެ ދަސްކޮށްލަން. އިނގޭ، މިސާލަކަށް ހުރިހާ މި ޒަމާނުގެ ވަރަށް ގިނަ ކުދިންނަށް އެބަ ހުރޭ ޞަޙާބީންގެ ނަންތަކުން، ނަބީ ބޭކަލުންގެ ނަންތަކުން މިހެން ނަން ދެވިފަ. އިނގޭ، ހުންނޭރުގަ މިސާލަކަށް ރަމީޒް ބޭ މި ކިޔަނީ އިބްރާހިމޭ ދޯ؟ އެ ރަމީޒް ބޭ ވަރަށް ބޮޑަށް ދަސްކޮށްފަ ހުންނާނެ އިބްރާހިމް ޢަލައިހިއްސަލާމްގެ އެކި އެކި ވާހަކަތައް. އެއީ މި ނަމަކީ އެ ނަމުން ގެ ނަން ކިޔާތީވެ ނުވަތަ އޭގެން އައިސް އޮތް ނަމެއް ނުވަތަ އިބްރާހިމް ޢަލައިހިއްސަލާމުގެ ނަން އަނެއްހެން ބުނަންޏާ މި. އިނގޭ؟ އެގޮތަށް ބައިވަރު އިބްރާހިމްތަކެއް އުޅޭނެ، ބައިވަރު އައްމާރެއް އުޅޭނެ، ބައިވަރު ޔޫސުފެއް އުޅޭނެ، ބައިވަރު އާދަނެއް އުޅޭނެ، އާދަމެއް އުޅޭނެ، ބައިވަރު ޔޫނުސެއް އުޅޭނެ، ދޯ؟ ބައިވަރު ނަބީލެއް އުޅޭނެ، ބައިވަރު ބިލާލެއް އުޅޭނެ، ދޯ؟ އެހެންވީމަ އެ ހުރިހާ ކުދިން ވާނެ ދަސްކުރަން އޭގެ އަސްލު ނަން އެ ދެވިފަ އޮތް ފަރާތް ނުވަތަ އެ ޞަޙާބީގެ ކޮންމެސް ރަނގަޅު ކަމެއް. ހަމަގައިމުވެސް ގޯސް ކަމެއް ނުހުންނާނެ. ކޮންމެސް މޮޅު ކަމެއް އެކުއްޖާ ވާނެ ދަސްކޮށްލާ ބަހައްޓަން. އިނގޭ؟ އޭރުން ހަމަގައިމުވެސް ކުއްޖާވެސް ވަރަށް ބޮޑަށް ހިތްވަރެއް ލިބިގެން ދާނެ ރަނގަޅަށް އުޅުމުގަ. އިނގޭ؟ މަސައްކަތް ކޮށްލައްޗޭ ދެން ފަހަރަކުން. އިނގޭ؟ އެހެން ދުވަހަކުން ރަމީޒް ބޭ ހަމަ ދިމާވެއްޖެ އަހާނަމޭ މި ސުވާލު. އިނގޭ؟ އޯކޭތަ އައްމާރު؟ އައްމާރުގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ އައްމާރު. އައްމާރު، ތައްޔާރުތަ؟ އާނ، ތައްޔާރު. އައްމާރުގެ ސުވާލަކީ ކޮބާތަ؟ ރަމީޒް ބޭ ސަދު ނުވެ ފެނެޔޭ. އާ، ފެނިއްޖެ. އައްމާރުގެ ސުވާލަކީ ފައިވާނަށް އަރާއިރުގަ އިސްކުރަން ޖެހޭނީ ނުވަތަ ފުރަތަމަ އަރަން ޖެހޭނީ ކޮން ފަޔަކުން ހެއްޔޭ، ކޮން ފައިވާނަކަށް ހެއްޔޭ؟ ކަނާތު ފައި، ވާތު ފައި، ދެ ފައި އެއްކޮށް. ކިހިނެއް ހަދާނީ؟ ކަނާތު ފައި. ކަނާތު ފައި. ކަނާތު ފައި ފައިވާނަށް އަރާއިރު ދޯ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. އެއޮތީ ޖަވާބު ކަނާތު ފައި ދޯ؟ ފައިވާނަށް އަރާއިރުގަ. ދެން ފައިވާނު ފަނޭ ފައިބާއިރުގަ ކިހިނެއް ހަދާނީ؟ މިހާރު ކަނާތު ފައިން އެރީ. އިނގޭ؟ މި މިސާލު ފައި މި އެރީ. ދެން މިހާރު ފައިވާނަށް އަރާ މި ހިނގަމުން، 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 ހިނގަމުން ގޮސް ފައިން ބާލަނީ. ބާލާއިރު ކޮން ފައެއް ފުރަތަމަ ހަދާނީ؟ ބާލާނީ ކޮން ފައިވާނެއް؟ ވާތު ފައި. ވާތު ފައި. ވާތު ފައިން ބާލާނީ ދޯ؟ ދެން ސުވާލު ގޮތެއްނު މި ލިޔެފަ މި ދެ ފައި އެއްކޮށްނޭ އަރާނީ. ދެން އެހެން ކިހިނެއް ފައިވާނު މިހެން ފުންމާލާ މިހެން އަރާނީ ދެ ފައި އެއްކޮށް؟ ނޭރޭނެ. އެހެން ނޭރޭނެ ދޯ؟ އެހެންމަ އެ ސުވާލު ލިޔެފައި ކުއްޖާގެ އޮޅިފަ ކަންނޭނގެ ދޯ؟ އެ ވާނީ ޔަގީނުވެސް ޔާސިރު ބޭބެ ނޫނީ އެ މާހިރު ބޭބެ އެ ދެ ކުދިން އެކަން ކުރާނެ. އިނގޭ؟ އަޅެ ރަމީޒް ބޭ އަހާލަންވެ. ކިހިނެއްވޭތޯ ދެ ފައި އެއްކޮށް މިހެން ފައި މިހެން އޮންނައިރު ފުންމާ މިހެން އަރަން ޖެހޭނެ ދޯ؟ އަރަން އުނދަގޫވާނެ. ފައިވާން މައްޗަށް ފުންމާލާއިރު. އެކަމުވެސް ދެ ފައި އެއްކޮށް މިހެން ފުންމާލާ ނޫން އެރޭނެއްނު. ދޯ؟ އެކަމު އައްމާރުގެ ސުވާލުގެ ޖަވާބު ބަރާބަރު. އިނގޭ ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ މި އައްމާރަށް ވެސް އިންޝާﷲ އަނެއް މި އިނާމެއް ލިބިގެން ދާނެ އިންޝާﷲ. އިނގޭ؟ އެހެންވީމަ އައްމާރު އެއްކަލަ ތަންކޮޅު ހަނދާން ކުރައްޗޭ. ކޮން ތަންކޮޅެއް؟ ލައްބަ. ކޮން ތަންކޮޅެއް ރަމީޒް ބުނެ ހަނދާން ކުރާށޭ؟ ދެން ފަހަރަކުން ދަސްކޮށްލައްޗޭ. ޞަޙާބީގެ ނަންތަކަށް. ޞަޙާބީ މިސާ އައްމާރު ބިން ކޮން ކުއްޖެއްގެ ނަމަކޭ ބުނީ؟ ޒުބައިރު. ހުންނާނެ ބައިވަރު އައްމާރު. ޔާސިރު. ޔާސިރު. ދެން އެ ޞަޙާބީއާ ބެހޭ ގޮތުން ކޮންމެސް ވާހަކައެއް ވާނެ ހޯދާލާ ބަހައްޓަން. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އެހެންމަ ދެކުދިން މިވަގުތަށް ވަކިވެލާނީ އެކަންތައް އެ މަސައްކަތް އައްމާރަށް ހަވާލުކޮށްފަ. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. އެހެން މިވަގުތަށް ވަކިވެލާނީ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ގާތްގަނޑަކަށް މިހާރު މިއޮތީ 15 ވަރަކަށް މިނެޓް ޕްރޮގްރާމް ނިމެން. އަދި ގައިމުވެސް ދެ ކުއްޖަކަށް ތިން ކުއްޖަކަށް ގުޅާލޭތޯ މަސައްކަތް ކުރާނަން. މާދަމާވެސް އިންޝާﷲ ޕްރޮގްރާމް ހަމަ ކުރިއަށް ދާނެ. މާދަމާއަކީ ހުކުރު ދުވަސް. ހުކުރު ދުވަހަކީ ވަރަށް މުހިއްމު ދުވަހެއް. ހުރިހާ ކުދިން މިރޭ އިރުއޮއްސުމާ މާދަމާގެ އިރުއޮއްސުމާ ދޭތެރޭގަ ކޮންމެހެން ހަދާފަވެސް ވާނެ ކަހަފް ސޫރަ ކިޔަވާދޭތޯ ބަލަ. މާދަމާ ޕްރޮގްރާމުގަ ރަމީޒްބެ ހީވަނީ އެންމެ ގިނައިން ކުރާނެ ސުވާލަކީ އެއީހެން. ކޮބާ މިއަދު ކަހަފް ސޫރަ ކިޔަވާލާފިންތަ؟ ކޮބާ މިއަދު ކަހަފް ސޫރަ ކިޔަވާލާފިންތަ؟ ރަމީޒްބެ ހަމަ ވަރަށް އެބަ ހީވޭ އެ ސުވާލު މާދަމާ ވަރަށް ގިނަ ކުދިންނާ ކުރާނެހެން. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ވާނެ ރަމީޒްބެ ޕްރޮގްރާމަށް އައުމުގެ ކުރީގަ ކަހަފް ސޫރަ ކިޔަވާލާ ބާވަ. މިރޭ އިރުއޮއްސުމާ މާދަމާ އިރުއޮއްސުމާ ދޭތެރޭގަ އެކަން ކޮށްލަނިކޮށް މައްސަލައެއް ނެތް. އިނގޭ؟ މިހާރު އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. މި ކިޔާލީމަ ހަދަންވީ ގޮތަކީ ރަމީޒްބެޔާ މި ކިޔާލާ ދެ ކުދިން ވާހަކަ ދައްކާނެ ފޯނުން. އިނގޭ ރަމީޒްބެ ހީވަނީ ނުކުރަން. އެކަހަލަ ވެސް ކަމެއް ނުކުރަން. އެކަހަލަ ކޮންމެސް ކަމެއްގަ ވާނެ ބައިވެރިވާނެ ކަމަށް. އިނގޭ ސްކޫލް ގުޅޭއިރު. އެކަހަލަ މި އިތުރު ހަރަކާތެއް މި ކިޔަނީ ކަންތައްތައް ދޯ؟ ސްކޫލްގަ އޮންނާނެ އިތުރު ހަރަކާތް ކިޔާ ބައިވަރު ކަންތައްތަކެއް. އޭގެން ކޮންމެސް ކަމެއްގަ ވާނެ ބައިވެރިވާން. ހަމައެކަނި ހުސް ކިޔެވުމުގަ އުޅެގެން ކަމަކު ނުދާނެ. އިނގޭ؟ ކިޔެވުމުގެ އިތުރުން އިތުރު ހަރަކާތެއް ގުޅުމަކީ ސިކުނޑިވެސް ތަރައްގީވާ ކަމެއް. ފަސޭހައިން ކިޔެވޭނެސްމެ. އިނގޭ؟ އެހެންވީމަ އަނެއް ދެން ފަހަރަކު ސްކޫލް ހުޅުވުމުން ގޮއްސަ ބަލައްޗޭ. އިތުރު ހަރަކާތެއްގެ ތެރޭގަ އޮވެދާނެ ފަހަރެއްގަ ކޮންމެސް ކުޅިވަރެއް ކުޅުން. ދޯ؟ ފުޓްބޯޅަ، ނެޓްބޯޅަ، މިހެން ގޮސް ކުރިކެޓް، މިހެން ގޮސް އެކަހަލަ ބާސްކެޓް ބައިވަރު އެއްޗެއް ހުރެދާނެ. ނޫނީ ކޮންމެސް ދިވެހި އަދަބިއްޔާތުގެ ކޮންމެސް ކަމެއް ވެސް ހުރެދާނެ. ދޯ؟ ކޮންމެސް އިތުރު ކަމެއްގަ ވާނެ ބައިވެރިވޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ އޭރުން ކިޔެވުން ވެސް ވަރަށް މޮޅުވާނެ އިންޝާﷲ. އިނގޭ؟ އެހެންވީމަ މިކްޔާލްގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ؟ އޯކޭ. މިހާރު މިއޮތީ މިކްޔާލަށް އިތުރު ގަޑީގެ މި ކަންތައްތައް ނުކުރާތީހެން ހީވަނީ މިކަހަލަ ސުވާލެއް މިއައީ. މިތާނގަ މިއޮތީ ހަތަރު ކުލައިގެ ހަތަރު ގޮޅިޔާ، ތަރިއަކާ، ހަނދުފަޅިއަކާ. އިނގޭ؟ ދެން މިތަނުން މިކްޔާލް ބުނެދޭންވީ ދިވެހި ދިދައެއް ހަދަން އެންމެ ފުރަތަމަ ބޭނުންވާނީ ކޮން ކުލައެއް މިތަނުން؟ ރަތްކުލަ. ރަތްކުލަ. ބަރާބަރަށް ހިނގާ، ރަތްކުލަ ރަނގަޅު. ދެން ކޮން ކުލައެއް މިތަނުން ބޭނުންވާނީ؟ ފެހި. ފެހި ކުލަ. ރަނގަޅު. ދެން ބޭނުންވާނީ ކޯޗެއް؟ އަނެއް، ހަނދުފަޅި. ހަނދުފަޅިއެއް. މިހާރު މިއޮތީ ދިވެހި ދިދައެއް ހަދަން ބޭނުންވާ އެއްޗިހި އައިސް ދޯ؟ ދެން މިހާރު މި ހަދަން މިއުޅޭ ގޮތަކީ މި ދިދަ ތަރުތީބުކޮށްލަން މިހާރު މިއުޅެނީ. ދިވެހި ދިދައެއް ހަދާލަން މިހާރު މިއުޅެނީ އިނގޭ؟ އެންމެ ފުރަތަމަ ރަތްތަ ނޫނީ ފެހިތަ؟ ރަތް. ރަތް. ދޯ؟ އޯކޭ، ރަތްކުލަ މިހާރު މި ލީ މެދަށް އިނގޭ؟ ދެން ހަނދުފަޅި ލާންވީ. ނޯ، ދެން ފެހިކުލަ ލާންވީ. ދެން ފެހިކުލަ ލާނީ. އިނގޭ ފެހިކުލަ ބަލެވޭ. އޯކޭ، ދެން ހަނދުފަޅި ލާންވީ ކޮން ތާކަށް؟ މެދަށް. ހަނދު ހަމަ ސީދާ މެދަށް. އެ؟ އަޅެ ހިނގާ މި ހުއްޓޭ ތަން. ބަރާބަރު. މިހާރު ދިވެހި ދިދައަކާ ވައްތަރު ވެއްޖެތަ؟ ދިވެހި ދިދައެއްތަ މީ؟ ލައްބަ. ބަރާބަރު. އިނގޭ. ދެން ދިވެހި ދިދައިގަ މިހިރަ ތިން ކުލައިގަ ވެސް ހުންނާނެ ބައިވަރު ވާހަކަތަކެއް. އިނގޭ ރަމްޒުކޮށްދޭ ރަމްޒުތަކެއް މީ މާނަތަކެއް. އިނގޭ. މީތި ވާނެ ދަސްކޮށްލަން ކޮންމެސް ދުވަހަކު. އިނގޭ. އިނގޭތަ ކިޔާލަދޭން؟ އަދި ވާނެ ރަމީޒް. އެކޮ ބައެއް އެއްޗެއް އިނގޭ. އަޅެ އިނގޭ އެއްޗެއް ކިޔާލަބަ. ރަތްކުލައަކީ އަނެއް މަރުވެފައިވާ ބަތަލުންގެ ލޭ. ދެން ފެހިކުލައަކީ؟ ނޭނގެ. ދެން ހަނދުފަޅިއަކީ؟ އެއީ އިސްލާމިކް. އެހެންވީމަ އަދި އެހާ ފުރިހަމައެއް ނުވޭ. އެހެންވީމަ ރަމީޒްބެ ދޫކޮށްލާނީ އެހެން ކުއްޖަކާ އަދި ފަހަރެއްގަ މި ސުވާލު ކުރަން ޖެހިދާނެތީވެ. އަދި ދަސްކޮށްލުމަށް ޓަކާ. އިނގޭ؟ އެހެން ދުވަހަކުން ވާނެ ދަސްކޮށްލައިގެން ރަމީޒްބެ ބައްދަލު ކުރަން. އިނގޭ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބައިވެރިވެތީ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ތިގޭގެ ހުރިހާ ކުދިންނަށް ވެސް. އިނގޭ؟ ދެން ހަނދާން ކުރައްޗޭ ރަމީޒްބެ ބުނީމެއްނު ސްކޫލަށް ދެވުނު ދުވަހަކުން ވާނެ އިތުރު ހަރަކާތެއްގަ ބައިވެރިވާން ދޯ؟ އަޅެ މަންމަމެންނާސް ބައްޕަމެންނާސް ވާހަކަ ދައްކާލާތި މި ވާހަކަ އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ފޯނު ހީވަނީ މިހާރު ކެނޑިފައި ހުރީ. މިހާރު ގަޑިން 5 ގަޑި 36 މިނެޓު ގާތްގަނޑަކަށް ޕްރޮގްރާމް ކުރިއަށް ދާނީ. 5 ގަޑި 45 ވެލެންދެން. އެހެންވީމަ އަދި ދެ ކުއްޖަކާވަރު ގުޅާލެވޭނެހެން ގުޅާލެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މިއަދުގެ ޕްރޮގްރާމް ކުޑަކުޑަ ތަންކޮޅެއް ލަސްވެގެން ދިޔައީ ކަރަންޓަށް ދިމާވި މައްސަލައަކާ ގުޅިގެން. އަދިވެސް އެއްފަހަރު މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކު ވެސް އަޅުގަނޑުމެންނަށް ގެނެސްދޭތީ މުންނާރު ޓީވީއަށާ ވިލާ ވީޓީވީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުންނާ އަދި އަޅުގަނޑުމެންގެ މި ޓީމްގެ ފަރާތުން، އިސްލާމިކް ސްޓޫޑިއޯގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. ހަމަގައިމުވެސް ރަމީޒްބެ މިކުރާ މަސައްކަތަކާ ހަމަ ގާތްގަނޑަކަށް އެއްވަރަށް އެ ދެބައި މީހުން ވެސް ފުދޭވަރެއްގެ މަސައްކަތެއް އެ ކުރައްވަނީ. އެއީ ހަމަ މި ވަގުތަކީ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ތިކުދިންނަށްޓަކާ އެ ދެބައި މީހުން ވެސް ކުރަމުންދާ މަސައްކަތެއް. ތިކުދިންނަށް މި މުނިފޫހިފިލުވާލުމަށް ތިކުދިންނަށް މި ވަގުތަކީ ރަނގަޅު ވަގުތަކަށް ހެދުމަށްޓަކާ ރަމީޒްބެ މިކުރާ މަސައްކަތް ގެނެސްދޭ ދެބައި މީހުންނަކީ ވެސް ރަމީޒްބެ ވަރަށް އުފާކުރަން. އެ ދެބައި މީހުންގެ މަސައްކަތް ރަމީޒްބެ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އެހެންމަ އެ ދެބަޔަށް ވެސް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިނިސްޓްރީގެ ނަމުގަޔާ، މިނިސްޓަރގެ ނަމުގަޔާ އަދި އަޅުގަނޑުމެންގެ މި ޓީމްގެ ފަރާތުން. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާއިރުގަ އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ހަނދާން ކޮށްދޭން އެބަޖެހޭ އެއްކަލަ ވާހަކަ. އެއީ ޤުރުއާން ކިޔަވާ ވާހަކަ. އާދެ، އޭގެ އިތުރުން މާދަމާއަކީ ހުކުރު ދުވަސް. ހުކުރު ދުވަސް ވީމާ ވަރަށް ގިނައިން ހަމަ ރަމީޒްބެ ކުރާ ކަމެއް ނުވަތަ ކުރަންޖެހޭ ކަމެއް ކަހަފް ސޫރަ ކިޔުމަކީ. އެހެންމަ ކަހަފް ސޫރަ ކިޔާނެ ކަމަށް ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ހުރިހާ ކުޑަކުދިން ވެސް. މާދަމާގެ ޕްރޮގްރާމާ ހަމަޔަށް އަންނައިރުގަ ކަހަފް ސޫރަ ނުކިޔާ ހަމަ އެއްވެސް ކުއްޖެއް ހުރެގެން ނުވާނެ. ހުރިހާ ކުދިން ވެސް ވާނެ ކިޔޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ މިހާރު ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖެއް؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އައިޝާ. އައިޝާ. އައިޝާ ޓީވީންތަ ތި ބަލަނީ؟ ރަމީޒްބެ އައިޝާ ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ރަމީޒްބެ ހުރިހާ ކުދިން ކައިރިވެސް އެ ވާހަކަ ބުނެލަން. ޓީވީން ވާހަކަ ދައްކައިފިޔާމު ތަންކޮޅެއް ލަސްވާނެ އަންނަލެއް. ފޯނުން ވާހަކަ ދައްކައިފިޔާމު ވަގުތުން އަންނާނެ. އިނގޭ؟ މިހާރު ޓީވީގެ އަޑު ބާރުވީއޭ. އެހެންމަ ޓީވީއާ ދުރަށް ޖެހިލާނީ ނޫނީ ޓީވީގެ އަޑު މަޑުކޮށްލާނީ. އިނގޭ؟ ސުވާލު ދައްކާލީމަ ހަމައެކަނި ދިޔާމަ ރަނގަޅުވާނެ. އިނގޭ؟ އަޑު އިވިއްޖެ؟ ލައްބަ. ކޮން ނަމެކޭ ބުނީ ކިޔަނީ؟ އައިޝާ. އައިޝާ. އައިޝާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ލައްބަ. އައިޝާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ އަދިވެސް ރަމީޒްބެ ހީވަނީ ޓީވީ. މާފަންނު. މާފަންނު. އެހެންމަ އައިޝާޔާ ރަމީޒްބެ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. ޓީވީން އަޑު ނާހާނެ އިނގޭ. ހަމައެކަނި ފޯނު. މިހާރު ފޯނު ބަރާބަރަށް އަޑު އިވޭނެ ރަމީޒްބެގެ އަޑު ދޯ؟ އިވޭތަ؟ އައިޝާ؟ ލައްބަ. އެހެންމަ އައިޝާ ފޯނުން ވާހަކަ ދައްކާ އިނގޭ. އޭރުން ވަރަށް އަވަސްވާނެ. އޭރުން ދެކުދިން ވާހަކަ ދެއްކޭނެ އިނގޭ. މިހާރު ކޯންޗަކުން ވާހަކަ އަޑު އިވެނީ؟ ކަންފަތުންތަ ޓީވީންތަ؟ އައިޝާ؟ ކީކޭ؟ އައިޝާ ރަމީޒް ފޯނުން. ފޯނުން ބަރާބަރު. އިނގޭ، އެހެންމަ ދެކުދިން މިހާރު މި ވާހަކަ ދައްކަނީ ފޯނުން ދޯ؟ ތަންކޮޅެއް ލަސްވާތީ ރަމީޒް ހީވަނީ އެހެން. ފޯނުންތަ މި ވާހަކަ ދައްކަނީ؟ ލައްބަ. އެހެންމަ ރަނގަޅު. ހިނގާ ސުވާލެއް ދަމާ ދޯ އެހެންމަ. އައިޝާގެ ސުވާލަކީ، ސުންނަތް ނަމާދުގެ ތެރޭގަ އޮންނާނެ އޮނިހިރި ކޮށް ކުރާ ނަމާދެއް. އެއީ އިޝާ ނަމާދު ހެއްޔޭ، ވިތުރި ނަމާދު ހެއްޔޭ، މެންދުރު ނަމާދު ހެއްޔޭ؟ މީ ރަމީޒްބެ ތަންކޮޅެއް ފުރަތަމަ ޕްރޮގްރާމްގަ ކުރި ސުވާލެއް މީ ކުޑަކޮށް ތަކުރާރު މި ކޮށްލަނީ ހަމަ މި ތިކުދިންނަށް ހަނދާން އާ ކޮށްލުމުގެ ގޮތުން. ސުންނަތް ނަމާދުތަކުގެ ތެރޭގަ ހިމެނޭ އޮނިހިރި. ށަވިޔަނި. ށަވިޔަނި އެއީ ވިތުރި. އިނގޭތަ އޮނިހިރި އެއީ ކޯއްޗެއްކަން؟ ހިނގާ ޖަވާބު ބަލާލަމާ ދޯ. ޖަވާބު ބަލާލާއިރުގަ ސުވާލުގެ ޖަވާބު އޮތީ ށަވިޔަނީގެ ރަނގަޅު ވިތުރި ދޯ. އައިޝާ. ސުވާލުގެ ޖަވާބު ލައްބަ. ރަނގަޅު. އިނގޭ؟ ލައްބަ. އެހެންވީމަ އިނާމު ހަމަގައިމުވެސް ލިބޭނެ. އިނގޭތަ އަނެއް އޮނެހިރި އޭގެ މާނައަކީ ކޮބާކަން؟ އޮނެހިރިއޭ ބުނީމަ. މިސާލަކަށް ރަމީޒްބެ ބުނީ އޮޑް ނަމްބަރސް އޭ ބުނެއްޖިއްޔާ އިނގޭތަ؟ އައިޝާ. އައިޝާ. ހީވަނީ އައިޝާ ފޯނުގަ ކޮންމެސް ކަމެއް އުޅެނީހެން. ރަމީޒްބެ މަސައްކަތް ކުރާނެ ފޯނު ރަނގަޅު ވޭތޯ. އައިޝާ އަޑު އިވޭތަ ރަމީޒްބެގެ؟ ލައްބަ. އަޑު އިވޭ ދޯ؟ ލައްބަ. ބަރާބަރު. އެހެންމަ ރަމީޒްބެ ބުނީ މި އޮނިހިރިއޭ ބުނީމަ އިނގޭތަ ކޯއްޗެއްކަން؟ އައިޝާ. އޮޑް ނަމްބަރސް ބުނީމަ އިނގޭތަ ކޯއްޗެއްކަން؟ މިސާލަކަށް 1، 3، 5، 7، 9، 11، 13. އިނގޭތަ؟ 1، 3. އެއީ އޮޑް ނަމްބަރސް ދޯ؟ އެއީ އޮނިހިރިއޭ މިކިޔާ ނަމްބަރުތަކަކީ ދޯ؟ އެހެން މިހާރު އިނގޭނެ ދޯ؟ އައިޝާ. އައިޝާ ވަގުތުވެސް ކުޑަވާތީ ރަމީޒްބެ އަދި އެއްކުއްޖަކާ ގުޅާލޭތޯ މަސައްކަތް ކުރާނެ އިނގޭ. ކީކޭ؟ ވަގުތު ވަރަށް ކުޑަވާތީ ރަމީޒްބެ ނިންމާލަން ވެގެން މިހާރު މި އުޅެނީ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާދޭތި ރަމީޒްބެ ފަރާތުން އިނގޭ. މި ޓީމްގެ ފަރާތުން. މި ވަގުތަށް ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް އިނގޭ. ކުރިއަށް މިދަނީ ރަމަޟާން ކަރީމް. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ކޮންމެ ދުވަހަކުވެސް ހަވީރު 4 ގަޑި ބައިން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް، ގަޑިއެއްހާއިރު ވެލެންދެން. މާދަމާވެސް އިންޝާﷲ މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ ހަމަ 4 ގަޑި ބައިން 5 ގަޑި ބަޔަށް ކުރިއަށް ދާނެ. މާދަމާގެ ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިންނަށް ކޮންމެވެސް ވަރެއްގެ އިތުރު ތަފާތެއް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް. ފަހަރެއްގަ ސްޓޭޖު މަތީގެ ތަފާތެއް ހުރެދާނެ ނޫނީ ކޮންމެސް ކަހަލަ ތަފާތެއް މި މާދަމާ ފެންނާނެ. އެހެންވީމާ، މާދަމާގެ ޕްރޮގްރާމްގެ ދެވަނަ އަނެއް ތަފާތަކީ ތިޔަ ހުރިހާ ކުދިން ކައިރީގަސް އިންޝާﷲ ރަމީޒްބެ އެހޭތޯ މަސައްކަތް ކުރާނަން ތިޔަ ހުރިހާ ކުދިން ވެސް ކަހަފް ސޫރަ މިހާރު ކިޔަވައިފިންތޯ. ދެން ރަމީޒްބެ ދަންނަވާލަން އޮތް ވާހަކަޔަކީ މިހާރު އެއްކަލަ ވައިބައިން ތިކުދިންނަށް ވައިބަ ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. ތިކުދިން ކުރަހާފަ ކުރެހުމެއް ނޫނީ ތިކުދިންގެ ރީތި ފޮޓޯއެއް ނޫނީ ތިކުދިންގެ ކޮންމެސް ކިޔެވުމެއް ވީޑިއޯކޮޅެއް އެއްޗެއްވެސް ހަމަ މި ނަންބަރަށް ފޮނުވާދޭށޭ. 7924881 ނަންބަރު ފޯނުގެ ވައިބައަށް. އެއަކަށް ނުވެ ގުޅޭނެ ވައިބައަކުން ވެސް އިނގޭ. އަނެއްކާ މިއަދުގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މިހިރަ ގުޅާލީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ކުރިން ގުޅިފަ؟ އިކާން. އިކާން. އިކާން ވަރަށް އަވަސްކޮށްލަފާނެ ދެ ކުދިން އިނގޭ މިހާރު. ވަގުތު ކުޑައެއްދާ ރަމީޒް މިހާރު މި ތެޅެނީ ހަމަ ތެޅެނީ މިހާރު. ތެޅެމުން ތެޅެމުން ރަމީޒް ވާހަކަ ދައްކާނެސް. އިކާން ކިހާ ހިސާބަކުން މިހާރު މިހިރީ ގުޅިފަ؟ ވަރަށް މިހާރު ލަސްވެ މިހިރީ އިނގޭ. މާފަންނު. މާފަންނު. މާފަންނު ކިހާ ހިސާބަކުން؟ މާފަންނު ކޮން ގެ؟ އަވަސް، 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 އަވަސް. ގެ އާގެ. މަގުމަތީގެ އާގެ. މިދިލި މާގެ އާގެ. މިދިލި މާގެ އާގެ ދޯ. މިއަދު ރޯދަތަ؟ ލައްބަ. ރޯދަ. ރޯދަ ވިއްލަން އެންމެ މީރު ކޯއްޗެއް؟ ކުޅިބޯކިބާ. ކުޅިބޯކިބާ. އެހެމަ ކުޅިބޯކިބާ ރަމީޒް ކަމެއް ވަރަށް ގިނަ އިނގޭ. ވަގުތު ކުޑަތަން ވީމަ ރަމީޒް މިހާރު މިވަނީ ސުވާލު ދައްކާލަން އިނގޭ. އޯކޭތަ؟ ލައްބަ. މިއޮތީ އެއްކަލަހެން ފޮރުވިފަ އޮތް އެއްޗެއް. ކޯއްޗެއްބާ އޮންނާނީ ދޯ؟ ހިނގާބަލަ ބަލާލަމާ. ހަނދެއްކަންނޭނގެ ދޯ؟ އެކަހަލަ ކޮންމެސް އެއްޗަކާ ވައްތަރީ. ތައްޓެއްކަންނޭނގެ ބަތްކާ. ކޯންޗެއްބާ؟ ޑިޝް އެންޓެނާއެއްކަންނޭނގެ. ބޯޅަ. ބޯޅަ. ކޮއްކޮވެސް އިނގިއްޖެ ބޯޅައެއްކަން. ރަމީޒް ވެސް މިހާރު މި ހީވޭ ބޯޅައެއް ހެން. އަޅެ ހިނގާ ބަލާލަމާ. ޔަގީންވާނެ އެއްކޮން ފިލްމާ ބޯޅައެއް ބޯޅަ. ފުޓްބޯޅައެއް ދޯ؟ ލައްބަ. ކޮއްކޮވެސް އިނގިއްޖެ ބޯޅައެއްކަން ދޯ؟ ކޮއްކޮ ހާދަ މޮޅޭ. ކޮއްކޮ ކޮން ނަމެއްތަ ކިޔަނީ؟ އުވައިސް. އުވައިސް. އުވައިސް ކައިރި ބުނޭ ރަމީޒްބެ ވަރަށް އުފާކޮށްފީމޭ އުވައިސްގެ އަޑު އިވުނީމޭ. ރަމީޒްބެ އެހާ އަވަހަށް މިހެން ދުވަމުން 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 ދަނިކޮށް ވެސް އުވައިސް އަޑު އިވުނީމަ ހުއްޓިފައި ހުރީ. އިނގޭ؟ ލައްބަ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ގަޑި ޖެހުނީމަ ދެން އެހެން ދުވަހަކު އެކަމަކު ވާނެ އަދި ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރަން. ހަމަގައިމުވެސް އިނާމުވެސް ލިބިގެން ދާނެ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލީމަ. ވަރަށް ރަމަޟާން ކަރީމް. އެންމެ ފަހު ވެސް ކުއްޖަކާ ގުޅާލީމަ ރަމީޒް ވަރަށް އުފާކޮށްފީމޭ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ހިސާބު. މިއަދު އާދެވިފަ މިއަދުގެ ޕްރޮގްރާމް ވެސް ބެއްލެވި ހުރިހާ ކުދިންނަށް އަދި ބައިވެރިވި ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް މާދަމާގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަން. މިއަދުވެސް ރަމީޒްގެ ޕްރޮގްރާމް ނިންމާލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ނަސޭހަތްތެރިވަމުން، އުފާވެރިކަމުގަ ތިބޭށޭ، ހިނިތުންވެލުމާއެކު ތިބޭށޭ، ރައްކާތެރިކަމާއެކީ ތިބޭށޭ، އަޚްލާގު ރަނގަޅު ކުދިންތަކެއް ކަމުގަ ވާށޭ. އިންޝާﷲ ރަމީޒްބެމެންނަކީ ވަރަށް ރަނގަޅު ކުދިން ކަމުގަ ވުމަށް ރަމީޒްބެ އަބަދުވެސް އެދެމޭ. އެހެންވެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. ހުރިހާ ކުދިންނަށްވެސް މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. رمضان، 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 رمضان.